สวัสดีจ้ะพี่น้อง มาเด้อค่ะ มากินจ้ำปูกับสาวร้อนค่ะ ปูสดๆ จ้ะ ปูทะเลค่ะ เนื้อเยอะๆ จ้ะ มาเด้อค่ะเด้อ ก่อนอื่นก็ฝากติดตาม ฝากกดไลค์กดแชร์สาวร้อนเด้อค่ะ เพื่อเป็นกำลังใจทำคลิปต่อๆ ไปจ้ะ มาค่ะ มามื้อนี้กินข้าวผัดคือเก่า มาเด้อพี่น้องทั่วทุกมุมโลก มาค่ะ มา มากินข้าวเป็นเพื่อนสาวร้อนจ้ะ ขนมเส้นมีอยู่จ้ะ แต่ว่าสาวร้อนอยากกินแบบนี้ค่ะ นี่ค่ะ ปูสดๆ จ้ะพี่น้อง ไข่เต็มท้องเลยค่ะ ลมแฮงเลยเด้อค่ะ มัน เห็นปูสดเลยค่ะ เอาด้านหลัง ทำความสะอาดดีเนาะ เอาด้านก็ได้เฮ็ดจ้ะ ยังใส่ต้นหอมในสวนนี่แหละค่ะ แล้วก็ใบหัวหอมใส่กระเทียมดอง สะระแหน่จ้ะ ไข่เต็มกระดองจ้ะพี่น้อง เอานั่นเอาอัน แนวทำความสะอาดกระดองเราเด้อค่ะเด้อ ก่อนที่จะมายำนะคะ ไข่มันๆ จ้ะ คลิปนี้สาวรันขอเน้นกินปูเด้อจ้ะ สบายพี่น้อง มาจ้าเนี่ย อันนี้ไง น้ำยำแซ่บแซ่บพี่น้อง ย่องเจ้าของ แซ่บๆ ค่ะ อ่อมหลายกะเบื่อเนาะพี่น้อง แบบนี้สาวร้านกินบ่เบื่อค่ะ ออนุญาตลุยมือเด้อจ้ะเด้อ ขาปูสาวลันสิแท้หลังกล้อง ขอโทษขออภัยพี่น้อง บ่กินปูดิบเด้อจ้ะ มันก็สดต้องค่ะพี่น้องจ้ะ สาวลันพันมักค่ะ ขาของโจโก้ค่ะพี่น้อง หลังกล้องกะหวายพี่น้องจ้ะ แล้วจะกระดองค่ะ หัวหอม หัวหอมก็เอาในสวนนี่แหละจ้ะ โอ้ยค่ะ ดังพี่น้องเอ้ย ผมตีแต่ดัง ขอโทษขออภัย มันแห้งพี่น้องจ๋า เอาละค่ะพี่น้อง สาวลันเอิ้นมากินยำกับข้าวค่ะ ก็ใกล้สิเที่ยงแล้วค่ะเนาะ ฝากติดตาม ฝากกดไลค์ กดแชร์สาวลันเด้อค่ะ เพื่อเป็นกำลังใจให้สาวลันค่ะ ผิดพลาดประการใดสาวลันก็ขอโทษขออภัยด้วยเด้อพี่น้องจ๋า สวัสดีค่ะ บ๊ายบายจ้าพี่น้อง